ఏర్పాటు చేసినటువంటి హిందూ సమ్మేళనం యొక్క కార్యక్రమానికి విచ్చినటువంటి మన పెద్దలు స్వామి గారి పాదాలకు కూడా ప్రణామములు తెలియజేస్తూ, అదేవిధంగా ఇప్పుడే మాట్లాడినటువంటి మన పెద్దవారు ఎంతో చక్కగా మాకు గొప్ప గొప్ప వాక్యాలు వారు బోధించారు. వారికి కూడా వారి పాదాలకు ప్రణామములు తెలియజేస్తూ, అదేవిధంగా అమ్మగారు ఓ గృహిణి ఎలా ఉండాలి, కొంచెం మాట్లాడకూడదు నాయన, ఎక్కడున్నావో నీకు తెలుసా, నువ్వు ఎక్కడున్నావో తెలుసా, క్రమశిక్షణ ఉండాలి, ఇక్కడ పెద్దలు ఉన్నారు. ఇది అయితే అమ్మగారు ఎంతో గొప్పగా ఓ గృహిణి ఎలా ఉండాలి అనేటట్టు ఒక గొప్ప వాక్యాన్ని మనకు అందించారు. ఆ మాటలు కూడా అమృతంతో సమానమైనటువంటి మాటలు. అయితే వారికి కూడా వారి పాదాలకు నేను ప్రణామములు తెలియజేస్తూ, అదేవిధంగా ఇక్కడ విచ్చేసినటువంటి కార్యకర్తలు, పెద్దలు, ఈ కార్యక్రమాన్ని ఏర్పాటు చేసినటువంటి అధ్యక్షులు ఎంతో తపనతో ఇంత గొప్ప కార్యక్రమాన్ని వారు ఈ తిర్యాని మండలంలో ఏర్పాటు చేసినందులకు ఆ కార్యకర్తల పాదాలకు కూడా నేను ప్రణామములు తెలియజేస్తూ, అదేవిధంగా ఇక్కడికి విచ్చేసినటువంటి పెద్దలు, మా అమ్మలు, అక్కలు, మీరు కూడా గొప్పవారు, వినేందుకు ఇక్కడికి చేరుకున్నారు. మీ పాదాలకు కూడా నేను ప్రణామములు తెలియజేస్తూ, ఇప్పుడు బోధించినటువంటి వాక్యాలను మీరు మీ మనస్సులో, మీ బుద్ధిలో మరియు మీ నిత్య ప్రవర్తనలో ఎక్కడెక్కడ ఉపయోగపడతాయో ఆ మాటలను అక్కడక్కడ ఉపయోగిస్తూ మన జీవితాన్ని మొట్టమొదటిసారిగా మన జీవితాన్ని బాగుపరుస్తూ సంస్కారవంతంగా మెలుగుతూ, మరియు చిన్న పిల్లలకు కూడా అమ్మగారు ఇప్పుడే బోధించారు పిల్లలు ఎలా ఉండాలి అంటే, ఇప్పుడు మంచి నాట్యం చేస్తున్నారు పిల్లలు, వాళ్ళు సంస్కారవంతులు. అలాంటి గొప్ప సంస్కారాన్ని మొదలు నేర్పినట్లయితే ఈ దేశ భవిష్యత్తు ఇక మా చేతిలో వచ్చినట్టే. అంతటి గొప్ప సంస్కారాన్ని మనం నేర్పకపోతే, ఇప్పుడే సార్ గారు ఎంతో గొప్పగా ఎవరి పనుల్లో వాళ్ళు నిమగ్నమైపోయి ధర్మాన్ని మర్చిపోయారు అనేటటువంటి గొప్ప వాక్యాన్ని గుర్తు చేశారు. అది కూడా స్వార్థంతో కూడుకున్నటువంటి బుద్ధిని కలిగి ఉండి వాళ్ళంతా కూడా ఈ ధర్మాన్నే మర్చిపోవటం వలన ఈ దేశం ఎటుపోయింది. 100 సంవత్సరాలు కాదు, 1000 సంవత్సరాలు, 15 సంవత్సరాలు, 15,000 సంవత్సరాలు వెనకటికి పోయింది, ఇప్పుడు కూడా పోయేటట్లు ఉన్నది అనేటటువంటి వాక్యాలను వారు కూడా బోధించారు. గనక మనము చదువుతో సహా మన వ్యాపారాలు, మన బతుకులు, మన రైతాంగము, మన చేన్లో చేసేటటువంటి పొలాల యొక్క పనులు చేస్తూనే మనం కూడా సంస్కారవంతంగా బతుకుతూ, మనము కూడా చిన్నపిల్లలకి ఇక భవిష్యత్తులో జరగబోయేది చిన్నపిల్లలు కదా, చిన్నపిల్లలకు కూడా భవిష్యత్తులో సంస్కారాన్ని నేర్పుతూ ధర్మో రక్షతి రక్షత అనే గొప్ప వాక్యాన్ని ఎప్పుడు కూడా మర్చిపోకూడదు. మన వేదాలలో చెప్పబడి ఉంది. గనక మన ధర్మాన్నే మనం మర్చిపోయి, ఇప్పుడే చెప్పారు ఈ మతాల నుంచి ఆ మతాలకు మత మార్పిడులు. అసలు మనుషులు మారుతారా? మనుషులు ఏమైనా వస్తు రూపమా, లేకపోతే కుక్కపిల్ల లాంటి వాళ్ళ, మేకపిల్ల లాంటి వాళ్ళ? ఎప్పుడు మారకూడదు. మారిన వాళ్ళు అందరూ కూడా దరిద్రులే నా లెక్క ప్రకారం. అది మంచిది కాదు. మనుషులు మారుతారా? విచిత్రంగా ఇప్పుడు మనకు దొరికేటటువంటి ఏది, ఒక మామిడి పండును ఒక కలర్ వేస్తే అది వేరే రకంగా మారిపోవచ్చు. లేకపోతే పచ్చగా ఉన్న మామిడి పండు పండితే అది పసుపు పచ్చగా మారుతుంది. ఇలా మారే గుణం ఉంటుందా? మనుషులు ఎప్పుడు మారకూడదు. ఇది తప్పు. ఎందుకంటే మన సాంప్రదాయంలో ఏం చెప్పబడింది? సగుణ రూపం ఒక దైవం, దాని తర్వాత నిర్గుణ రూపం ఒక దైవం. అంటే శరీరం ఒక దైవం అయితే ఇక్కడ శరీరంలో ఉండేటటువంటి ఆత్మ కూడా ఒక దైవం లాంటిది అన్నారు.
ఇప్పుడు శరీరాన్ని మీరు మార్చుకుంటారా, మీలో ఉన్నటువంటి ఆత్మను మార్చుకుంటారా? తెలుసుకోండి. తెలుసుకొని మన ధర్మాన్ని మనం రక్షించుకోవాలి. ఇది మనుషుల గురించి, మతాల గురించి కాదు. మతాలు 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 అవతల వెనుకటి కాలానికి ఒకవేళ మనం పోతే, భూతాకాలం వైపు పోతే అప్పుడు ఒక మతం కూడా లేడు. అసలు మతం చేసిన వాళ్ళు లేడు, మతాన్ని తయారు చేసేవాళ్ళు లేరు. అందరూ మనుషులే ఉండేవాళ్ళు. మనుషుల తర్వాత జంతువులు, పశువులు, పక్షులు, ఇవన్నీ కూడా కోతులు, బీతులు ఇవన్నీ కూడా ఉండేవి. కానీ ఇక్కడ మనుషులు బాగా పెరిగి మతాలను మార్చే మనుషులు వచ్చి ఉన్నారు గనక ఎవరు కూడా మారిపోకూడదు. ఇది వాస్తవానికి నిజం. నీలోనే ఉంది కదా, నీలోనే ఉంది కదా ఆత్మ. దీనిని మార్చగలవా? ఆత్మను మార్చగలవా? నువ్వు చూసినవా? ఇదే ప్రస్తావన శ్రీ శ్రీ పరమహంస సద్గురు పులాజీ బాబా గారితో ఒకసారి నేను పంచుకున్నాను, ప్రశ్నగా వేసుకున్నాను. బాబా మరి మతాలు మారుతున్నాయంటే వీళ్ళంతా కూడా పిచ్చి వాళ్ళ మారుతున్నారు, కానీ మనిషి తెలుసుకోక మారుతున్నారు, తనను తాను తెలుసుకోక. ఆ మతంలో ఉన్నవాడు కూడా మనిషే, ఈ మతంలో ఉన్నవాడు మనిషే, ఇక్కడ ఉన్నవాడు మనిషి, అక్కడ ఉన్న వాడు మనిషే. కానీ విరుద్ధ బుద్ధిని పెంచుకొని విరుద్ధ భావంతో ఊగుతూ ఆయన మారిపోతున్నాడు. అందుకే మనము మనిషిగా బతకాలి, ఒక మంచి గొప్ప సనాతన ధర్మంలో బతకాలి, గొప్ప హిందువుగా బతకాలి. హిందూస్థాన్లో ఉన్నాం కనుక ఇక్కడ అలా బతకాలి. అందుకోసమే ప్రతి ఒక్కరికి చెప్పేటటువంటి మా వాక్యము, మీరంతా కూడా గొప్పగా బ్రతకటానికి, ఒక మర్యాదపూర్వకంగా బ్రతకటానికి, ఒక మంచి మనిషిగా బ్రతకటానికి ఒక సంస్కారం అవసరం. ఆ ఇంటికి సంస్కారం అవసరం. ఇప్పుడు మన జీజాబాయి గురించి ఇలా గొప్ప వాక్యాలు అమ్మగారు చెప్పారు. ఎంత గొప్ప ఉన్నాయో తెలుసా? శివుని యొక్క గుడిలో పోయి ఆవిడ గారు, నా గర్భంలో ఉన్నటువంటి పిండాన్ని ఒకవేళ ఇక్కడనే నాశనం అయిపోవాలి, అలా నేను తినకుండా ఆహారాలు నిద్రాలు లేకుండా నేను ఇక్కడనే ధ్యానంలో కూర్చోబోతున్నాను అనేసి ఆవిడ కూర్చున్నది. అందుకే అంత శివాజీ మహారాజ్ లాంటి గొప్ప వీరుణ్ణి కన్నది. అందుకోసమే ప్రతి ఒక్క దానిని ధర్మం వైపు ఆలోచిస్తూ, ప్రతి ఒక్క దానిని అంతర్ముఖమైపోయి మరీ ఆలోచిస్తూ పరిశోధిస్తూ మనం మెలగాలే తప్ప కానీ ఇంకో రకంగా మనం చూడకూడదు. ఇది ఎందుకంటే మనిషే ఒక శక్తి అన్నారు. ఇప్పుడు సార్ గారు ఎంత గొప్పగా చెప్పారు. ఒక మేకపిల్ల ఉన్నట్లయితే అది చిన్నగా ఉంటుంది కనుక దాన్ని హింసించడానికి వీలు కలుగుతుంది. అదే సింహమో పులినో లేకుంటే పామునో చిన్నగా ఉంటుంది చూడు. చిన్నగా అంటే మన ఏది ఒక తేలును కూడా మనం ఇలా పట్టుకోలేము. అంతటి క్రూరమైన జంతువులను ఎందుకు చంపారో భయపడతారు మనుషులు. మనిషి క్రూరంగా ఉండాలి అని నేను చెప్పట్లేదు. అంతటి బుద్ధిని కలిగి ఉండాలి. అంటే అది వైరాగ్యం, త్యాగం లాంటి దానిని కలిగి ఉండాలి. నేను ఇక్కడ బ్రతుకుతున్నాను, ఈ ధర్మంలో నేను నిజంగా బ్రతుకుతున్నాను అనేది అలా ఉండాలి. అది వైరాగ్యం, ఆ దానిని కలిగి ఉండాలి. అప్పుడు ఈ భారతదేశంలో వీరుడు అనబడతాడు, ధీరుడు అనబడతాడు, గొప్ప మహాజ్ఞాని అనబడతాడు. లేకపోతే అనరు. ఓ మేకలాగనో, ఓ గొర్రెలాగనో, ఓ బర్రెలాగనో ఉంటే అనబడదు. అందుకోసమే అలా బతకాలని మన బంధువులందరికీ నేను మనవి చేసుకుంటూ, తక్కువ సమయం ఇచ్చినందులకు మీరందరికీ కూడా, తక్కువ సమయంలో చెప్పినందుకు అందరికి కూడా నేను ప్రణామములు తెలియజేస్తూ, మీ పాదాలకు మీరు ఇలా ఉండాలని చెబుతూ, మరియు నేను ఇచ్చినటువంటి ఈ కార్యకర్తలకు కూడా ఇక ముందు కూడా మంచి మంచి కార్యక్రమాలు చేస్తూ ఒక మంచి జ్ఞానము వైపు తీసుకుపోయి మంచి మనుషులను మనిషిగా తీర్చిదిద్ది ఒక వీరుల్లా తీర్చిదిద్దేటటువంటి పనిని పట్టుకున్నందుకు ఈ ఆర్ఎస్ఎస్ వాళ్ళకి కూడా నేను నమస్కారాలు తెలుపుకుంటూ ఇంతతోనే ముగింపు పలుకుతున్నాను. అందరికీ కూడా నమస్కారం.